హాయ్ పిల్లలు, బాగున్నారా? నేను మీ నానమ్మను వచ్చేసాను. మీకు ఈరోజు ఒక మంచి స్టోరీ చెప్తాను, సరేనా? ఈరోజు మనం చెప్పుకునే స్టోరీ పేరేంటో తెలుసా పిల్లలు? బాతు కోడి. అంటే ఈరోజు మనం ఈ బాతు కోడి కథ చెప్పుకుంటాం. అనగనగా గోపాలపురం అని ఒక గ్రామం ఉండేది. ఆ గ్రామంలో బాలయ్య అని ఒక వ్యాపారం చేసుకునేవాడు ఉండేవాడు. అతను ఏం వ్యాపారం చేస్తున్నాడో తెలుసా పిల్లలు? బాతు అంటే కొన్ని బాతులు, కొన్ని కోళ్ళు. ఇవి రెండు అతని దగ్గర దండిగా ఉన్నాయన్నమాట. వాటితోటి అతను బిజినెస్ చేసుకుంటాడు. ఎలాగా అంటే, బాతులు గుడ్లు పెడతాయి, కోళ్ళు కూడా గుడ్లు పెడతాయి. అయితే బాలయ్య ఏం చేస్తాడో తెలుసా? కోడి గుడ్లన్నీ రోజు ఏరి శుభ్రంగా అన్ని గుడ్లని దుకాణంలో అమ్మేస్తాడు. బాతు గుడ్లని చిన్న చిన్న బుట్టల్లోకి పెట్టి ఆ బుట్టలకి అంటే ఆ గుడ్లకి పైన ఈ కోళ్ళని పొదిగేదానికి కూర్చోబెడతాడు. ఈ కోళ్ళన్నీ ఆ బాతు గుడ్లని పొదిగి పిల్లల్ని చేస్తాయన్నమాట. అలా ఎందుకని తెలుసా మీకు? బాతులు గుడ్లని పొదగలేవు, అంటే పిల్లల్ని తయారు చేయలేవు. అవి ఓన్లీ గుడ్లు మట్టుకే పెడతాయన్నమాట. పొదిగేది కోళ్ళు. ఈ కోళ్ళకి అవి తమ గుడ్ల బాతు గుడ్ల అనేది తెలీదు. చక్కగా అవి పొదుగుతాయి. పిల్లలు బయటకు వచ్చాక అప్పుడు వాటికి అర్థమవుతాయి, ఇవి కోళ్ళు కాదు బాతులు అని. అయినా కూడా వాటికి ఇలా అలవాటైపోయింది. ఇలా ఉంటే ఆ కోళ్ళల్లో ఒక పెద్ద కోడి, బాతుల్లో ఒక పెద్ద బాతు, ఈ రెండు కూడా చాలా స్నేహంగా జతకట్టి ఎక్కడికి వెళ్ళినా అవి రెండు కలిసి వెళ్ళటం, కలిసి రావటం, కలిసి ఫుడ్ తినటం అన్నీ కూడా అవి రెండు కలిసి కలిసి ఉంటాయి, అంటే స్నేహంగా ఉంటాయి. ఈ కోళ్ళల్లో ఆ పెద్ద కోడి ఎక్కువగా కలవదు, ఆ పెద్ద బాతుతోనే ఉంటుందన్నమాట. ఒకరోజు ఏమైందో తెలుసా పిల్లలు? ఈ కోళ్ళల్లో నల్ల కోడి ఒకటి ఉంది. ఆ నల్ల కోడికి ఎప్పుడు చూసినా ఈ పెద్ద కోడి ఆ పెద్ద బాతుతోనే ఉంటుంది, మన దగ్గరికి రావట్లేదు, దాంతోనే స్నేహం చేస్తోంది అని దీనికి, ఈ నల్ల కోడికి కొంచెం ఈర్ష్య పుడుతుంది, అసూయ. ఆ అసూయ వల్ల అది ఒక ప్లాన్ చేసుకుంటుంది. ఎలాగైనా సరే చిచ్చు పెడతా మీ ఇద్దరిలో, తెలిసిందా అని ఇంకా ఏదేదో దానికి మాటలు చెప్పి ఎక్కించాలని ప్లాన్ చేసుకుంటుంది. ఆ ప్లాన్ ప్రకారమే ఈ నల్ల కోడి ఈ పెద్ద కోడి దగ్గరికి వెళ్తుంది. ఈ పెద్ద కోడి అని ఎందుకు అంటారో తెలుసా? అది ఎన్ని జబ్బులు వచ్చినా, ఎంత ఏమైనా ఆ కోడి తట్టుకుంటుంది. జ్వరం వచ్చినా, ఏదన్నా వైరస్లు వచ్చినా, ఏం వచ్చినా ఆ పెద్ద కోడి మట్టుకు తట్టుకొని నిలబడిందిట. కొన్ని కోళ్ళు చచ్చిపోయినాయి. అప్పటి నుంచి ఈ బాలయ్య దాన్ని పెద్ద కోడి, పెద్ద కోడి, నా బంగారు కోడి అని పిలుచుకునేవాడు. అందుకని దానికి ఆ పేరు వచ్చేసింది. ఈ మిగతా కోళ్ళన్నీ దాన్ని పెద్దక్క పెద్దక్క అంటాయి. అది అలవాటైపోయింది.
కానీ ఈ నల్ల కోడికి మట్టుకు ఆ ఈర్ష్య వల్ల ఆ బాతుని, ఆ పెద్ద కోడిని విడగొట్టాలి ఎలాగా అని ప్లాన్ చేసుకొని ఏదో ఒక రూపంలో చెడగొట్టాలని ఒకరోజు పెద్ద కోడి దగ్గరికి ఈ నల్ల కోడి వచ్చి, పెద్దక్క కొంచెం ఇలా వస్తావా, నీతో ఒక విషయం మాట్లాడాలి అంటుంది. అంటే ఆ పెద్ద కోడి వచ్చి, ఏంటి విషయం, వెళ్ళు నీ పని చూసుకో పో అంటుంది. అనగానే నల్ల కోడికి కొంచెం కోపం వచ్చింది. ఓహో, నీకు బాగా తిమ్మిరి పట్టుందన్నమాట, చూస్తా నీ సంగతి అని చెప్పి వెళ్ళిపోతుంది. మళ్ళీ మర్నాడు వచ్చింది. ఎలాగైనా పథకం పారాలి కదా, అందుకని మళ్ళీ వచ్చి, పెద్దక్క నీతో కొంచెం మాట్లాడాలి, ఒకసారి ఇలా వస్తావా అంటుంది. సరే అని ఆ పెద్ద బాతు దగ్గర నుంచి ఈ పెద్ద కోడి కొంచెం దూరంగా వచ్చి నిలబడుతుంది. అప్పుడు ఏంటి అని అడుగుతుంది. అడిగితే, ఏమీ లేదక్క, ఆ పాపిష్టివాడు ఆ బాలయ్య ఉన్నాడే, మన గుడ్లని పొదగనిస్తున్నాడా చెప్పు. మనం బాతు గుడ్లని పొదిగి పిల్లలు వస్తే అవి పిల్లలతో హాయిగా బాతులు ఎంజాయ్ చేస్తున్నాయి, మనం చూస్తూ ఉండాలా, ఇదేమన్నా బాగుందా పెద్దక్క అని ఆ నల్లకోడి ఆ బాతుల మీద తన మాటలతో కొంచెం పెద్ద కోడి మనసులో ద్వేషాన్ని నింపటం మొదలుపెట్టిందన్నమాట. ఇంకా రోజు ఇలాంటివే, ఒక్కసారి వస్తావా అని పిలవటం, ఇలాంటి మాటలు కొంచెం దానికి ఎక్కించటం మొదలుపెట్టింది. ఇంకా పాపం ఈ పెద్ద కోడి దీని మాటలు విని ఆ పెద్ద బాతుతో మాట్లాడటం కూడా మానేసింది. ఒకరోజు పెద్ద బాతు వచ్చి ఈ పెద్ద కోడితోటి, ఏమిటి అలా ఉంటున్నావే, ఒంట్లో బాగాలేదా, ఏమైంది నీకు అని అడుగుతుంది. అడుగుతా, అవును బాగలేదు అని నసిగినట్టుగా మాట్లాడి ఆ కోడి వెళ్ళిపోతుంది. దాంతో పాపం ఈ బాతుకు కూడా మనసుకు కొంచెం కష్టమేసి పోనీలే, ఏమయ్యిందో దానికి అదే వస్తుందిలే మళ్ళీ అలా అని అది సరిపెట్టుకుంటుంది. ఇది ఈ పెద్ద కోడి నెమ్మదిగా ఈ కోళ్ళ గుంపులోకి వచ్చేసి ఇంకా ఈ నల్ల కోడి ఒకటే ప్లాన్లు చెప్తూ ఉంటుంది. మనమందరం బాతుగుడ్లని పొదగకుండా ఉండాలి. ఎలా అంటే, మనం ఆ గుడ్ల మీద కూర్చోబెడతాడు కదా పొదిగేదానికి బాలయ్య, మనం పొదగకుండా అంటే సరిగా కూర్చోకుండా అంటి ముట్టనట్టుగా కూర్చుందాం. అలా కూర్చున్నామనుకో ఆ గుడ్లు పిల్లలు అవ్వవు, 2-3 రోజుల తర్వాత అవి చెడిపోతాయి. అప్పుడు బాలయ్య ఏం చేస్తాడు, అవన్నీ పారబోసుకుంటాడు. అప్పుడు ఇంకా బాతులు పిల్లలు కావు కదా గుడ్లు, అది అప్పుడు బాతుల సంఖ్య తగ్గిపోతుంది. అహహహా అని నవ్వుతుంది నల్లకోడి. ఈ నల్లకోడి మాటలు విని ఆ కోళ్ళన్నీ అలాగే చేస్తాయి, సరిగా కూర్చోవు బుట్టల మీద. వాడేమో బాతుగుడ్లు పరుస్తాడు, కూర్చోబెడతాడు బాలయ్య, కానీ ఇవి పొదగవు సరిగా. ఆ తర్వాత అన్ని బుట్టల్లో గుడ్లు పాడైపోతున్నాయి. ఆ విధంగా 1 సారి కాదు, 2 సార్లు కాదు, 3 సార్లు అయింది. అప్పుడు బాలయ్య ఆలోచించాడు, ఎందుకని ఈ కోళ్ళు పొదగటమే లేదే గుడ్లని, ఏమైంది, ఈ కోళ్ళకి కెపాసిటీ తగ్గిపోయిందా, ఇంకా దానిలో శక్తి తగ్గిపోతే ఇంకా మనం ఎందుకు దీన్ని పెట్టుకోవటం, వేస్ట్ కదా, ఏదో పొదుగుతే మనకి ఈ బాతుగుడ్లని పిల్లలు చేసుకుంటే ఆ పిల్లల్ని మనం అమ్ముకుంటే డబ్బులు వస్తాయని నేను ఆలోచిస్తున్నాను.
కానీ ఇదేమో ఈ కోళ్ళన్నీ పొదగటం మానేసింది అని చెప్పి ఒక రోజుకి ఆలోచన చేసుకొని ఈ బాలయ్య మాంసం అమ్ముకొని అతనికి అమ్మేద్దాము అనుకుంటాడు. అనుకున్నదే తడవుగా ఒకరోజు అతను కోళ్ళను కొనుక్కుపోయే అతను వచ్చేస్తాడు. రాగానే వందల కోళ్ళు ఉన్నాయి, బాతులేమో వేల సంఖ్యలో అయిపోతున్నాయి, కోళ్ళు వందల్లో ఉన్నాయి, అవి అలాగే ఉన్నాయి. వీడు రోజుకి ఒక 25 కోళ్ళని ఆ మాంసం అమ్ముకునేవాడికి అమ్మేస్తున్నాడు. అప్పుడు తెలుస్తోంది కొంచెం కొంచెం నల్లకోడికి తను చేసిన తప్పు ఏమిటి అని. కానీ ఏం చేస్తుంది, ఇంకా ఏమి చేయలేవు కదా. వాడు 2-3 రోజుల్లో అన్ని కోళ్ళని తీసుకెళ్ళిపోతాడన్నమాట. అప్పుడు పెద్ద కోడి వెళ్ళిపోయేటప్పుడు బాతు కళ్ళల్లో నీళ్లు పెట్టుకొని పాపం ఏడుస్తుంది. ఎందుకంటే తనతో చెప్పేది పెద్ద కోడి, అక్క నీ గుడ్లైనా నా గుడ్లైనా నా పిల్లలైనా నీ పిల్లలైనా ఒకటే. ఇప్పుడు మీ గుడ్లని మేము పొదుగుతున్నాము, అవి పిల్లలు అవుతున్నాయి, కానీ ఏనాడు నేను బాధపడలేదు. ఎందుకనో తెలుసా, ఇప్పుడు కోయిల కూడా వాటి గుడ్లని అవి పొదగలేవు. అవి ఏం చేస్తాయి, కోయిల తమ గుడ్లని కాకి గుడ్లో తీసుకెళ్ళి పెడతాయి. కాకి అవి తమ గుడ్లే అని అవి పొదిగి పిల్లల్ని చేస్తాయి. పిల్లలు అయ్యాక అవి కా కా అనకుండా కూ కూ అంటుంది, కోయిల్లాగా అరుస్తుంది. అరవగానే కాకి తరివేస్తుంది, బయటికి పొదుగుతుంది కదా. అలాగే మీరు పొదగలేరు, అందుకని మేము పొదిగి మీకు పిల్లల్ని ఇస్తున్నాం, అది ఎంతో పుణ్యమే కదా అక్క అని అలా మాట్లాడేదిట పాపం పెద్ద కోడి. అలాంటి కోడి కూడా ఈరోజు ఆ కసాయివాడి బండెక్కి వెళ్ళిపోతుంది అని బాతు చాలా ఏడ్చుకుంది. చూసారా పిల్లలు, చెప్పుడు మాటలు వింటే ఏం జరుగుతుంది, చెడే జరుగుతుంది. ఎప్పుడు కూడా చెప్పుడు మాటలు వినకూడదు. వాళ్ళు చెప్పినా అది నిజమా అబద్ధమా, అందులో ఎంత అబద్ధం ఉంది ఎంత నిజం ఉంది అని మనం కళ్ళారా చూడాలి. మనం కళ్ళారా చూడందే ఏది కూడా నమ్మకూడదు. చూసారా ఆ పెద్ద కోడి ఎలా అయిపోయిందో. కాబట్టి చెప్పుడు మాటలు పనికిరావు. బాగుందా స్టోరీ? నచ్చిందా మీకు? నచ్చితే లైక్ కొట్టండి, సబ్స్క్రైబ్ కూడా చెయ్యండి. మీ నానమ్మ మళ్ళీ వచ్చే వారం ఇంకొక కొత్త స్టోరీతోటి మీ ముందుకు వస్తుంది. ఓకేనా? బాయ్.